వెల్కమ్ టు విందు వినోదం. హలో అండి, అందరూ ఎలా ఉన్నారు? సో చాలా రోజులు అయిపోయింది వీడియో చేయడానికి కుదరలేదు. సో ఈరోజు మన రెసిపీ వచ్చేసరికి చికెన్ 65. మీ అందరికీ తెలుసు కదా, మన ఛానల్లో ఎంతో ఈజీగా, టేస్టీగా, చాలా సింపుల్గా వంట రాని వాళ్ళు కూడా చేసేయచ్చు అనమాట. సో ఇక్కడ వచ్చేసి నేను 1/2 kg చికెన్ తీసుకున్నాను అనమాట. సో 1/2 kg చికెన్ని క్లీన్ చేసేసుకొని వాష్ చేసుకోవాలి నీట్గా. పెరుగు సాల్ట్తో కనుక మనం క్లీన్ చేసుకుంటే స్మెల్ అనేది కూడా రాకుండా చాలా బాగుంటుంది. సో ఇందులో సాల్ట్, కారం వేసుకుంటున్నాను. కొంచెం గరం మసాలా వేసుకుంటున్నాను. అలాగే అల్లం వెల్లుల్లి పేస్ట్ కూడా కొంచెం వేసుకుంటున్నాం అన్నమాట. ఫుడ్ కలర్ ఆప్షనల్ అండి, ఇష్టమైతే వేసుకోవచ్చు, లేకపోతే లేదు. నేనైతే కొంచెం ఆరెంజ్ ఫుడ్ కలర్ వేసుకున్నాను. సో ఇది వచ్చేసరికి కార్న్ఫ్లోర్ 1 స్పూను, 2 స్పూన్ 3 స్పూన్స్ వేసుకుంటే కొంచెం మనకి క్రిస్పీగా వస్తాయి అన్నమాట. సో కార్న్ఫ్లోర్ అయితే కంపల్సరీగా వేసుకోవాలి. సో అలాగే 2 స్పూన్స్ మైదా కూడా వేసుకున్నాను నేను. బియ్యం పిండి, మైదా ఏదైనా వేసుకోవచ్చు, బాగుంటాయి. సో మైదా ఇష్టపడని వాళ్ళు ఓన్లీ కార్న్ఫ్లోర్ కూడా వేసుకొని చేసుకోవచ్చు. ఆయిల్ కూడా వేసేసుకున్నాను. ఆయిల్ వేసేసుకొని ఆ మొత్తం మిశ్రమం కలుపుకోవాలన్నమాట. సో మొత్తాన్ని ఆ చికెన్కి అల్లం వెల్లుల్లి పేస్టు, ధనియాల పొడి, కార్న్ఫ్లోర్, ఈ సాల్ట్, కారం ఇవంతా మనం బాగా పట్టించేసి కలిపి పెట్టుకోవాలన్నమాట. సో ఇలా మనం కొంచెం వాటర్, జస్ట్ ఎక్కువ కాదండి, చేయి తడుపుకోవడానికి, ఆ మిశ్రమం అంతా కలపడానికి కొంచెం వేసుకోవాలి వాటరు. సో ఇలా ఎంతో ఈజీగా మనం ఇంట్లో చికెన్ 65 రెస్టారెంట్లో లాగా సేమ్ అలానే వస్తుంది. సో నేను చేసిన విధంగా ఈ వీడియోని చివరి వరకు చూడండి. సో మొత్తం మిశ్రమం అలా కలిపేసుకొని దీన్ని ఒక పావు గంట సేపు మూత పెట్టి పక్కన పెట్టుకోవాలి. సో ఈలోపు మనం ఆయిల్కి డీప్ ఫ్రై చేసుకోవడానికి పెట్టేసుకున్నాం. సో ఈ చికెన్ కూడా బాగా పావు గంట సేపు బాగా ముక్కకంతా పట్టేసినాయి. ఇప్పుడు ఒక్కొక్కటి తీసి ఆయిల్లో వేసేసుకుందాం. సో ఈ చికెన్ 65 ఏంటంటే హై పెట్టకూడదు, సిమ్ పెట్టకూడదు, మీడియం ఫ్లేమ్లో పెట్టాలి, లేదంటే మాడిపోతాయి అన్నమాట. హై ఫ్లేమ్లో పెడితే బాగా వేగుతాయి, కానీ లోపల అనేది మనకి పచ్చిగా ఉంటుంది. సో మీడియం ఫ్లేమ్లో చిన్నగా బాగా వేగనిస్తే చాలా బాగుంటాయి ఈ చికెన్ 65. చూస్తున్నారు కదా నేను ఎలా అయితే వేస్తున్నానో ఒక్కొక్కటి అలా వేసుకోవాలన్నమాట. సో ఈ చికెన్ 65 అనేది ఇలా ఒక్కొక్కటి వేసుకొని సన్న మంట మీద సో గరిటెతో అటు ఇటు తిప్పుకునేసి బాగా వేగనించాలి. వేగిస్తే మనకి రెస్టారెంట్ బయట బండి మీద అయితే ఎలా ఉంటుందో సేమ్ అదే టేస్టీగా చాలా అంటే చాలా బాగుంటుంది. సో మీరందరూ కూడా ట్రై చేయండి, ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. సో మీలో ఎంతమందికి ఈ చికెన్ 65 ఇష్టమో కూడా నాకు కామెంట్ చేయండి. సో ఈ మధ్య బిజీగా ఉండటం వల్ల వీడియోలు పెట్టలేకపోయాను. సో అయిపోయింది మన చికెన్ 65, బాగా ఫ్రై అయిపోయినాయి. నేను సర్వింగ్ బౌల్లోకి తీసేసుకుంటున్నాను. చూసారా ఎంత బాగున్నాయో కదా, టేస్ట్ చేస్తే కూడా సూపర్గా ఉంటాయి అన్నమాట. సో ఇవి మా పిల్లలకి ఎంతో ఇష్టం, మీరందరూ కూడా చాలా ఇష్టపడతారు, బాగుంటాయి. ఒకసారి ట్రై చేయండి. సో ఒక వరుస అయిపోయినాయి. మళ్ళీ నేను నెక్స్ట్ ఇంకొంచెం పీసెస్ ఉన్నాయి కదా, అవి కూడా వేసేసుకుందాం. ఈరోజు మన చికెన్ 65 చూశారు కదా, చాలా అంటే చాలా బాగుంటుంది. మీ అందరికీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే కామెంట్ చేయండి. సో నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సో ఈ చికెన్ 65ని ఆయిల్లో వేసినప్పుడు మనం చాలాసేపు ఓపిక్గా వాటిని ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్ పెట్టకూడదు, అలానే సిమ్ పెట్టకూడదు. మీడియం ఫ్లేమ్లో గరిటతో చూసారు కదా నేను అలా తిప్పుకుంటూ ఉండాలన్నమాట. సో చాలా ఓపిక్గా మనం అలా చేసుకుంటే చాలా అంటే చాలా టేస్టీగా, హెల్తీగా ఇంట్లోనే మంచి ఆయిల్తో మనం చేసుకొని తినేయచ్చు అనమాట. చాలా బాగుంటుందండి ఈ రెసిపీ.
మీ అందరూ ట్రై చేయండి. ఇంకా మీకు ఏ వంటకం కావాలో నాకు కామెంట్ చేయండి. సో నేను చేయటానికి ట్రై చేస్తాను. ఇక నుంచి వీడియోస్ రెగ్యులర్గా పెట్టడానికి కూడా ట్రై చేస్తాను. సో ఆల్మోస్ట్ అది ఫ్రై అయిపోతుంది. చూసారు కదా, అట్లా బబుల్స్ లాగా వస్తే మనకి ఫ్రై అయిపోతున్నట్టు అర్థం అన్నమాట. సో మళ్ళీ వీటిని కూడా నేను తీసేసుకుంటున్నాను. చూసారు కదా, ఇలా చికెన్తో అప్పుడప్పుడు ఇలా వెరైటీగా చేసుకుంటుంటే ఇంట్లో వాళ్ళందరికీ చాలా అంటే చాలా బాగా నచ్చుతుందండి. ఏం లేదు, చాలా సింపుల్ అనమాట. సో అన్ని ఇంట్లో ఉన్న ఐటమ్సే మీరందరూ కూడా ట్రై చేస్తారని అనుకుంటున్నాను. సో మన చికెన్ 65 రెడీ. సర్వింగ్ ప్లేట్లోకి తీసేసుకున్నాం. థ్యాంక్ యూ సో మచ్ ఫర్ యువర్ వాచింగ్. మీ కామెంట్స్ తోటి నా చికెన్ 65 నేను ఎలా చేశాను అనేది ప్లీజ్ కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. సో ఇదండి ఇవాళ మన వీడియో. మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.